안녕하세요. 지금 이모부하고 사촌집 왔는데 이 강아지들 있네요. 아! 이게 얘가 찐빵이라는 녀석이에요. 찐빵. 얘는 이 녀석은 구름이 계속 짖잖아요. 얘는 바다예요. 얘 원래 많이 짖어요. 근데 만져주면 되게 좋아해요. 우리 사람을 되게 좋아해요, 애들이. 흰둥이 2명에 검둥이, 이제 회둥이 1명, 갈둥이 1명, 이제 그리고 대형견 1마리가 있는데 얘는 이제 걔는 애몽이라고 있는데 백구거든요. 그냥 얘는 집입니다. 다시 집 ZRP. 그리고 그만 짖었다 싶더라. 만져달라고 계속 짖네. 그만 짖어. 시끄러워. 나 만져줄게. 나 만져준다고. 진짜 찐빵이 녀석까지 짖네. 찐빵이 원래 안 짖는데. 여기 보이는군요. 저기 엄청 작은 개. 바로 간다. 얘 있거든요. 큰 강아지. 애몽이 손 없네. 애몽아 겁나 크죠? 코딱지 파줘. 얘는 머리 만져도 좋아하는데 턱을 만져도 빨았어. 빨지 말라고 자식아. 코 위를 만져도 좋아해요. 얘는 사람을 원래 겁나 좋아해요. 태양이 너무 세네요. 애몽이. 얘들아. 얘는 제 강아지가 아닙니다. 참고로. 그냥 사람을 좋아해. 애몽이 집이에요. 곤충이 막 기어다니네. 오씨. 이제 방귀 뀌는 놈 아닌가 저거? 너무 무서워요. 이거는 애몽이 모르겠어요. 난 모르겠고. 깜짝아. 애몽이 여기 있냐? 애몽이 위에 올라와. 얘 귀 느낌이 얘 귀 느낌이 너무 좋아. 귀 느낌이 거의 사만여우 느낌이야. 애몽이 사랑해. 진짜 만져달라고 겁나 짖네. 만져주러 가죠. 그렇지. 그리고 구독, 좋아요 부탁드려요. 저기 사람이 있죠. 강아지. 오, 드디어 카메라를 달려고 하는구만. 강아지 면상이 얘 하늘이, 얘 바다 아닌가? 얘가 바다구나. 얘가 바다, 얘가 하늘이, 얘 구름이, 얘 그리고 얘 찐빵이. 뭐야 이거 무슨 냄새야 이거? 오 좋아. 어이씨 깜짝아. 찐빵이가 짖는 소리구나. 아니 짖는 소리가 어떻게 다 똑같을 수가 있지?
알로. 누가? 찐빵이 나 너 만질래. 일로 와 찐빵이. 바로 와버리고. 찐빵이 일로 와라. 뭐야 왜 나 따라해? 얘 왜 나 따라와? 안 따라올 것 같았는데. 아니 강아지. 일어나. 이거 버려야지. 아, 왜 더러워졌어. 야, 어디가? 어디까지 가냐? 찐빵아 너 어디까지 가는 거야? 개무섭네. 뛰어내려야 돼요. 어쩌자. 찐빵이 맛있겠다. 보신탕. 강아지들이 사람 말 알아들으면 이런 말 들으면 충격 먹을 것 같아. 네 엄마 보신탕 되셨어 이러면 뭔가 겁나 충격 먹을 것 같아. 바다야. 바다. 가만히 있는 바다. 오 쉣. 따라와. 근데 얘는 왜 털이 왜 이렇게 길었어? 나랑 똑같아. 쟤는 완전 섹시해. 찐빵이 말고 할머니. 에몽. 아씨, 너 흥분하지 마. 흥분하지 마. 너 내가 만지려고 한 거야. 빨지 마. 닦으러 가자. 얘네 죽어서 괜찮은데 걔는 아직까지 왜 땄어? 만져버리기? 얘는 아직까지 일주일밖에 안 됐다고. 뭐? 일주일 동안 안 씻긴 게 비정상적인 거 아니야? 야, 얘는 일주일밖에 안 됐으면 많이. 왜 이렇게 안 씻겼어, 쟤? 걔는 못 씻겨, 쟤는. 이거 호수 뿌려, 이거 호수. 안돼, 도망가. 이거 뿌리라고, 이거. 안 된다고. 샤워 시킬 때 좋은 거 가지고 있었네. 아니, 근데 이거 무슨 물이야, 도대체, 이거? 그거 안 돼. 그거 뭔지. 왜 갖다 놓은 거야, 이 물은 도대체? 구름아, 이리 와. 구름아. 위로 올라가 봐야겠다. 2층도 있었네. 근데 2층 그냥 옥상이죠. 여기는 옥상. 옥상이랄까나? 항공사. 오, 개아지를. 항공사. 강아지. 저기 가서 봅시다. 아, 무서워. 빨리 내려갑시다. 무섭습니다. 무서워요. 넘어질 뻔했다. 무서워. 개 무서워요, 진짜 레알. 너무 높아. 저 고소공증이 있어서 높은 데 올라가면 개 무서웠거든요. 와. 뭐야? 어디 갔어, 애들? 왜 다 찌개 보고 짖는 거야? 바다 일로 와. 나 얼 까먹었다.
야, 너 일로 와. 야. 안 와. 안 와. 원래 내 강아지였는데. 바다에 인사하고 점프하고 있어. 미쳤어? 어떻게 점프했는데? 어떻게 점프했는데? 이렇게 하는데? 야, 너 왜 도망가? 얘는 얼마나 살이 찐 거야? 바다 궁딩이니까 살이 너무 많이 쪄가지고 이거 이렇게 걷잖아. 아니야, 그건 다리 아파. 이렇게 걷잖아. 다리 아파서 그런 거야. 왜 아파? 아플 일이 없는데. 얘네가 너보고 나이가 안 돼. 알아. 자식이 이거로 때린다. 자식이. 그럼 이만 안녕.